สบายดีพี่น้อง ตื่นเช้ามาแล้วพี่น้องเอ้ย กินกับผักกะหรี่นมแซวๆ อยู่ งัวโค ก็มานั่งพี่น้อง รอประมาณสิสวยๆ พุ้นละ สิออกไปเดินเรื่อง เดินเรื่อง เพิ่นยังไปตลาดอยู่ เจ้าของยังไปตลาดซื้อของสิไปเฮ็ดอยู่วัดนั่นเด้พี่น้อง เพิ่นก็เฮ็ดให้เต็มที่หั้นล่ะ ไปเดินเรื่องเซ็นเอกสาร ไปจดลงบันทึกประจำวัน จั่งสิได้กลับมาโรงพยาบาลอีกเทื่อหนึ่งพี่น้อง จักสิได้เอาออกตอนใดดอก แม่น ก็อยู่เป็นครอบครัวก็เป็นตาอยู่ คือหม่องเพิ่นดีเด้ เพิ่นดี เพิ่นดี เบิ่งคือแบบ คือกับครอบครัวเจ้าของนะ เพิ่นก็ เฒ่าแก่เพิ่นก็รีดนม สองคน งัวจักโต เอาไว้ 80 บ่ งัว 40 โต อันรีด 40 แล้ว รีด 40 โต ก็เริ่มรีดตั้งแต่ 4 โมงพุ้นละ ก็คือบ้านเฮาหั้นแหละพี่น้องเอ้ย แต่ว่าเพิ่นมีธุรกิจ เพิ่นมี นี่แหละ ก็ถือว่าอยู่ได้ เฮาก็นี่แหละ จดจ่ออยู่ว่าสิได้เอาศพเฒ่าพ่อออกจากโรงพยาบาลมื้อใด ตอนใดนะ ยังจดจ่อ ยังหลายเรื่องอยู่ ไปแล่นเรื่องอีสังหลายอย่างพี่น้องเอ้ย โอ้ เรื่องเมือกะ คันเฮาเมือแต่ประมาณ เมือแต่เช้าแหน่ สมมุติว่าเฮาเมือกะ เผื่อเมือฮอดก็ยังค่ำอยู่ ย้านบ่ได้ข้าม สมมุติว่ามื้อเมือนะ มื้อวันศุกร์นะก็ได้ ฮะ ส้ม ตอนนี้ก็ยังรอ พี่น้องเตรียมตัวถ่า ตอนที่สายๆ จักหน่อยก็จะได้ออกไปโรงพักก่อน ลงบันทึกประจำวัน แล้วก็ไปแปลพาสปอร์ต ตัวบ่ส่งเมือติ เอาลงเอาตัวส่งเมือติ ส่งหยัง เอามาถูกต้อง มาถูกต้อง พอมีพาสปอร์ตมา ก็จะไปรับศพออก มาตั้งอยู่วัด สวดอภิธรรมหนึ่งคืน ก็หลายคนพี่น้องเพิ่นมาเฮ็ดเวียกเฮ็ดงานแถวนี้ เพิ่นก็อยากมาร่วมมานั่นอยู่ แต่ว่าคือว่าแหละงาน ไผก็มีงานเป็นเวลาเนาะ ตื่นเช้ามาก็ต้องรีดนม บ่ายๆ มาก็ต้องเข้าไปเฮ็ดเวียกอีก เพราะว่าเพิ่นมาทำงานมันก็บ่คือบ้านเฮา บ้านเฮายังว่ามาบ่มีเวียกเฮ็ดเด้ ก็มาอยู่นำกันได้ตลอด แต่ว่าอยู่นี่เพิ่นก็มาเฮ็ดเวียกเฮ็ดงาน กับเวลางานเพิ่นก็บ่ได้มา เขาแม่น้องแทนก็โทรมาอยู่ว่าสิมามื้อนี้พุ้นนะ ตอนบ่ายบ่หรือตอนใดก็รอเบิ่งว่าเพิ่นสิมา ก็โทรมาประจำเลยอะ ไกลกันบ่ มัน 100 โล 2 ชั่วโมงได้อยู่ ประมาณ 2 ชั่วโมง ชั่วโมงปลาย เพราะว่าถนนดีก็เพิ่นก็แล่นได้เร็วเด้อ ตอนนี้ก็สายแล้วล่ะพี่น้องเอ้ย นั่งรอต่อไป ฮอดบ้านจ่อยๆ นะ ไปวิธีต่อจังหวัดนี้ ฮอดท่าหน่อย ต้องเลือกอันนี้ก็ให้มันแล้ว ให้มันอันนั้น รอต่อไป แพ้กับแพ้เนาะ อันนี้เนาะ กับแพ้สี่ตอนเนาะ สามตุ่ม สี่ตุ่ม ก อบคุณเบิดทุกผู้ทุกคนนะที่ให้กำลังใจเนาะ มันต้องผ่านไปให้ได้หั่นแหละ คือว่าหั่นล่ะ ต้องผ่านไปให้ได้ ถือว่าเรื่องนี้หนักหน่วงที่สุดในชีวิต ไผก็เว้าอยู่ ไผก็หนีบ่พ้นดอก แต่ว่ามันก็สิแตกต่างกันแต่ละเหตุการณ์หั้นเนาะ แต่ว่าเหตุการณ์อันนี้ก็เชิงแบบว่าทำใจแทบบ่ได้ บ่ได้คิดว่ามันสิเป็นแนวนี้นะ คันว่าอยู่บ้านเฮาไค เอื้อยอ้ายเอื้อยน้องเฮาก็หลายเนาะ ซอยกันแซวๆ แต่มาอยู่บ้านนี้ มาอยู่บ่แม่นบ้านเฮา บ่แม่นเมืองเฮา อิหยังมันก็ยากไปเบิด เพิ่นก็มายากทางเฒ่าแก่หั่นแหละ เพิ่นแล่นเวียกแล่นเรื่องให้ เพิ่นก็บ่ได้อยู่ได้เซา แต่ก็คือว่าเฮ็ดหยังบ่ได้ มันได้เกิดขึ้นแล้วก็ยอมรับ ยอมรับเอา เอา ไปเนาะ ไปนี่หน่วยมาใส่นี่ครับ การเดินทางมันก็ไกลเลยนะพี่น้อง เร่งสุดสิยัง 5 โมงจะไปฮอด ถ้าแม่นนั่งรถ คันฮู้ว่าเร่งกันสิบ่ทันก็นั่งรถเหมาเนาะ นั่งรถเอามาก็ดี รถทัวร์มาก็ดี บ่ได้เสียเงินหลาย สองคนก็พันปลายเนาะ ซื้อรถสามมา พันปลาย รถทัวร์ คนละ 650 มาเกิดเหตุอยู่บ้านเมืองเพิ่น มันก็สิเสียเงินเสียทรัพย์หลาย ว่าแล่นเรื่องอันนี้เนาะ หลาย ก็รอฟังว่าสิเบิดเท่าใด ผลสรุปออกมาเนาะ เบิดเท่าใดเราก็ต้องได้จ่ายแหละ บ่มีก็ยืมเอา เซ็นเอาแหละ เฮ็ดจั่งใด เพื่ออยากให้ผ่านไปเนาะ อยากให้มันผ่านไป ตอนนี้เพิ่นก็จัดงานอยู่วัดเลยเนาะ เนี่ย ต้องสิได้ไปแปลภาษาบัตรเลยเนาะ มานี่ได้แปล แปลอีกแล้ว บ่ได้ง่ายเลย หลายอย่าง หลายอย่าง ก็แม่นเฒ่าแก่เพิ่นบ่แล่นให้ก็โอ้โหย โอ้ย มันบ่ว่าหัวปิ่นเลย เพิ่นแล่นให้ตั้งแต่มื้อนั้นเลย จนฮอดวานนี่เบิดมื้อ วานนี่นะ จนตอนแลงจะได้มากินข้าว ยาบ่ ยาสูบ สูบยานี่เฮามาถือ ยาซองแพงเลยเนาะ 70 75 บาท อันนี้ 15 บาท กุ้มอยู่ 3 มื้อ สิดับเลย ผมบ่ได้ใส่ เฒ่าแก่มันก็วุ่นพี่น้อง เขาอยากให้มันคลี่คลายไปไวที่สุดเพิ่นก็ได้ เพราะว่าเพิ่นเป็นผู้แบกภาระหนักที่สุดล่ะ เพราะว่าเกิดเหตุอยู่ในที่ของเพิ่น แล้วคนมันมาแล้ว ว่าลูกที่ไหนมาทำ มาแจกกันกินเขา ไปตลาดปากช่องใช่ไหมยาย เออ เขาไปคือเขาตัดหน้ากัน จ้ะ ซื้อกับข้าวกับน้ำ เตรียมอยู่วัด เตรียมไว้อยู่วัดอะไรเนาะ เออ ซื้อกับข้าวมาไปทำนี่แหละ อยู่วัด ท ทำอยู่วัด วัดหยังกว่า ฮะ วัดบ่อนสิเผานะ วัดหยัง ชื่อวัดแนวใด วัดหนองมะข่า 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 โอ้ วัดหนองมะข่า แต่ว่ามันก็ห่างตัวเมืองใหญ่อยู่เด้เนาะ เออ ไกลเติบเนาะ ที่ว่านั่งเขามานะ แม่น ไกลเติบ แล้วคือคนบ่เคยมาก็คือหลงโลดแหละแบบ โอ้ เออ สมมุติว่าตัวบ่เคยมานี่คือไกล ไอ้เที่ยวไปมื้อบ่ได้ไกลเลยไกล เขาตัวเมืองเจ้าก็เข้าอยู่ เขาฮอดอยู่ เขาเอารถตัดก็ไป ขี่มอเตอร์ไซค์ไป อ๋อ ไกล แบบบ้านเฮาไปหาปากซองนี่เนาะ บ่ถือว่าไกล บ่ฮอดนะ เออ บ่ฮอดอยู่ มันรถเกียร์ เออ ไปหาเราเกียร์ ก็บ่ถือว่าไกล ไปแป๊บเดียวกลางคืนไอ้ไปเล่นขี่มอเตอร์ไซค์ไปคืน บ่ได้ไกล บ่ได้ไกล ไปเล่นนำเขาอยู่พุ้นแหละ แต่ว่า 10 นาที 20 นาทีฮอดอยู่บ่ ประมาณ ไอ้ขี่รถผู้เดียวนั่น 5-6 นาทีฮอด อ๋อ ขี่มอเตอร์ไซค์ ทางดีอยู่เด้ ทางดี แล้วแหละ ปิดงวนนะ แล้วยังล้างทางอยู่ เออ ลงมาเลยไปล้างทางอยู่นะ